এখন আপনে নমাজো উবাই থাকিলা, অউ দেখইন, অউ অলা নবীজিয়ে সাহাবায়ে কেরামরে শিক্ষা দিছইন, অউ অলা তুমি উবাইতায় ভাই, দুইও পাওর মাঝে 4 আঙ্গুল ফাঁক থাকতো, বড় মানুষ অইলে আধা আত পর্যন্ত শরীয়তো গুঞ্জাইশ আছে, আর অউ অলা তুমি উবাইতায়, আঙ্গুলিগুন আপনার কিবলামুখা রাখা সুন্নাত। বাছাই আইলা মসজিদো আর আইয়া, অলা উবাই। হ্যাঁ? বিলে আলিম অকলরে জিকাই, হ্যাঁ, আলিম অকলর গেছ থাকি জানি গিয়া, কিলা নমাজো নবীজি উবাইছইন, সাহাবায়ে কেরামরে নমাজো উবানির শিক্ষা কিলা দিছইন, হ্যাঁ, ইলা উবাইন নি না, না কইনছেন আপনারা? মাতিবা আমার লগে হুজুর, অলা উবাইন নাই। আর কুনুগু আছইন রে, অলা উবাইন। হ্যাঁ, আল্লাহ বই রইছে তার নমাজ কবুল করতো, হ্যাঁ, আল্লাহ বই রইছে আপনার নমাজ কবুল করতো করিয়া, ইলা নমাজো উবানি নাই। গেল এক মাত। 2 নম্বর মাত অইলো, তকবীরে তহরিমার নবীজিয়ে তিনটা হাদিস বয়ান করছইন ভাই। তকবীরে তহরিমার তিনটা হাদিস বয়ান করছইন। আমরা দেখবা তকবীরে তহরিমার তকবীর যেটা, ইটা ফরজ, আর বাদে যেটা দেয়, ইটা নমাজো সুন্নত। এখন কিলা বাদ দিবো? কুনুগে দেখবা, হ্যাঁ, আমার বায় চাইবা, হ্যাঁ। ইটা কানো? হ্যাঁ? ইটা কুন কিতাবো লেখা? হ্যাঁ? আমি এদিন খানকাত কইছি, বুঝছইন নি? হাজার হাজার মানুষ আছলা, আমার দুস্ত অকল আর বুজুর্গ অকল, আমার ভাইয়াইন অকল, অউ ইটা কুন কিতাবো? আমি তো আলিম অকলরে জিগাইতাম, আমার এই নিশ্চিন্তপুরর জমিনো কত আলিম অকল আছইন, হ্যাঁ, কত আলিম অকল আছইন, ইখান মোল্লার কুফা কইলে আপনার, হ্যাঁ, মানা যাইবো, অত আলিম অকল আছইন। বিলে হুজুর, হ্যাঁ, আল্লার রসুলে কিলা নিয়ত বান্ধিছইন রে বা তুরা কউক্কা, মোল্লারে জিগানিত যাইতো না, আরো মোল্লার দুষ কতখান তাহলে অনে লইয়া বারো। হ্যাঁ, কিওর মোল্লার দ্বারো যাইতো আর কিওর কিতা? আমার দুস্ত অকল আর বুজুর্গ অকল, অউ আত তুলা মারইন হকলে, আল্লার নবীয়ে কিলা আত বান্ধিছইন, আত তুলা মারো, আত তুলা মারো, অউ ইখান কিবলামুখা অইতো, ইলা ছিতরিতো না, একবারে আটিতো না, তুরা কুশাদা থাকতো ভাই। আল্লার রসুলে কইছইন, অউ আতর নরম জাগা, কানর নরম জাগাত গিয়া পৌঁছিতো, আর না পৌঁছিলে অইবো, আমরার ইমামে কইতরা, শোয়াশোয়ি অইলে অইবো, অলা কিবলামুখা অইতো, হ্যাঁ, অলা কিবলামুখা অইতো, অলা, অলা। এখন আপনার কেউ দেখবা অতা করইন, কেউ দেখবা অতা করইন, ইটা কুনু কিতাবো নাই। অউ অইলো, এখন সিনা কিবলামুখা, আর আত যুদি আপনার গালমুখা অয়, তে তো সুন্নতর উল্টা অইলো না নি? গেল আপনার ইবাজুর মাত শেষ। বুঝা আইছে নি আপনারা? এক মাত। 2 নম্বর মাত অইলো ভাই, আত কানো বান্ধিতায়, আল্লার রসুলে কইতরা, নাই তলপেটো আত বান্ধিতায়, লুয়ায় যেলা চুম্বকরে জাপট মারি ধরে, অলা তুমার আতে নাইরে জাপট মারি ধরতো ভাই। আত বান্ধার বাদে যুদি কেউ নাই বা একটা সুই হারাইতো চায়, আতে ডিস্টার্ব দিতো না, সুই আপনার নাভি বায় হামাইতো, এতে বুঝা গেল নাইর তলপেটো আত অইতো ভাই। সুন্নতি তরিকা। উপরে বান্ধিলে অইবো নমাজ, কিন্তু আমরার মজহব অইলো আমরা তলে বান্ধিতাম। আইজ বেটায় নমাজ পড়ের, হে আপনার মসজিদো গিয়া, হে আপনার হাবুগুলির আত আপনার নাইর উপরে বান্ধা, ঠিক কি না কইনছেন? এরবাদে আত কানো বান্ধিতো, অউ দেখবা কুনুগে অতা করইন, কুনুগে অতা করইন, কুনুগে অতা করইন না, ইলা নায়। আল্লার রসুলে শিক্ষা দিছইন, অউ আঙ্গুল অগুন দি আপনে অনো ধরতা, আর অগুন অনো রইতো রে ভাই, আর অউ হাড্ডি শোয়াশোয়ি অইতো, আর মজবুত করি বান্ধা ইগু নবীজির এক সুন্নত, আমরা মজবুত করি বান্ধিতাম। আর বান্ধিয়া কিতা করতাম? নমাজর তলেদি আমরার চউখ থাকতো, আর অখান কইতাম, "ওমান তা'বুদাল্লাহ কাআন্নাকা তারা, ফাইন লাম তাকুন তারা ফাইন্নাহু ইয়ারাক।" রাসূলুল্লায় ফরমাইন, আমি আত বান্ধিয়া কইতাম, "আমারে আল্লায় দেখতরা।" ইখান মনো অয় না তে কইতাম, "হে, আমি আল্লারে দেখিয়ার।" আর নমাজো ইলা চউখ মুজিয়া নমাজ পড়া মকরু। দিল লাগবার লাগি যুদি কেউ মুজিয়া পড়ে তে ফিরিয়া উত্তম, উত্তম। আর ইলাও নমাজো উবানি মকরু। থাবা খালি লাগিয়া উঠে লড়াচড়া নাই, ইলাও মকরু। এখন আমরা নমাজ পড়িত রাখিলা, হকলে চাইবা আমার বায়, দেখবা। ইটা কি নমাজ শুরু অইলো দেশো? ইটা আমি হুদ্দা মাতিয়ার নি কইন চাই। ঠিক আছে না? আমার দুস্ত অকল আর বুজুর্গ অকল, আমার ভাইয়াইন অকল, হ্যাঁ, অউ অলা নমাজ পড়িতরা, গেল ইবাজু, এর বাদে গেল আপনার রুকুত, রুকুত যাবার বাদে পিঠিত আপনার পানির গল্লাস রইতো, আমরা রুকুত যাবার বাদে পানির গল্লাস গিয়া কুসলাত পড়বো। হ্যাঁ? অলা, অলা বাসায়, হ্যাঁ? অলা মারিয়া অইতো। এর বাদে কইতরা আঙ্গুলিগুন দি ছিতরাইয়া ধরতাম আটুর মাঝে, হ্যাঁ? বন্দুকর খলে সিধা অইতো। এর বাদে সামি আল্লাহু লিমান হামিদা, আল্লাহুম্মা রাব্বানা ওয়া লাকাল হামদ পর্যন্ত উবানি ওয়াজিব। হ্যাঁ, কিছু মানুষ আছইন যে আগন মাস এখন ধান দেবার সময় আইছে, আপনার নেরাউলিত নমাজ পড়ার দেখবা, হ্যাঁ? ও খালি আর আর যার, তোরে কিগে ইতা নমাজো লাগাইছে রে বেটা, হ্যাঁ? বাদ দে, ইতা নমাজ ধ্বংস করিবা লাগিব, ইতা কুনু নমাজ নায়। নবীজিয়ে ফরমাইন, "সামি আল্লাহু লিমান হামিদা, আল্লাহুম্মা রাব্বানা ওয়া লাকাল হামদ।" এই দোয়ার থাকি আমার আল্লার গেছে জমিনো আর কুনু বড় দোয়া নাই। কউক্কা সুবহানাল্লাহ। ইনো আপনার সিধা অর না, অউ তাই তাই যার গিয়া। ইলা যায়নি না, না কইন চাই। এর বাদে গেলায় তুমি সইজদা। সইজদাত যাবার বাদে কিতাবো লেখছইন, ফেকার কিতাবো, নাকো লাগা ফরজ, কপালো লাগা ফরজ, ইখান মসজিদো বিছানি মকরুহ তহরিমা ভাই। বউত মানুষ আপনার নমাজো গিয়া কুকুরর মনে কুকুর অয়। হ্যাঁ? বালা, সুস্থ, সবল মানুষ, যুদি বুড়া বৃদ্ধ মানুষ অয়, বয়সাল মানুষ, আর ইলা ফুতি রয়, হিগু অইলো আগলা মাত। এখন পাতলা সুতলা বেটা এরে গিয়া আস্তাগু ফুতি রইছে আমার, হ্যাঁ? বান্দরর কলে, হ্যাঁ? নমাজো গিয়া ফুতি রইছে, হ্যাঁ? ফেকার কিতাবো লেখছইন ইখান বিছাইলে বা মকরুহ তহরিমা। আইজ আমরার ওটা খেয়াল আছে নি? এর বাদে কেউরর জামা নাকে পাইলে কপালে পান না, কপালে পাইলে নাকে পান না ভাই। আর বাদে নমাজ শেষ করিয়া কর, "আল্লাহ, ইসরাইলে তো কিতা করের ফিলিস্তিনো? আল্লাহ, বই রইছে নি আপনার মূর্খর কুড়া খাবার করলে নমাজ পড়িয়া বাদে ফিলিস্তিনর দোয়া কবুল করতো আল্লাহ।" আল্লাহ তো ঠেকাত নাই। আমার দুস্ত অকল আর বুজুর্গ অকল, এর বাদে সইজদার হালতো আঙ্গুলিগুন কিবলা মুখা রাখা মুস্তাহাব, পশ্চিম মুখা। আর কইতরা সইজদার হালতো যুদি পাও উঠি যায়, আর এক রুকুন পর্যন্ত পাও তুলা থাকে তে নমাজ যাইবো গিয়া। বাউ পাওর উপরে বইতায়, ডাইন পাওর আঙ্গুল কিবলা মুখা অইতো, সালাম ফিরাইতে সময় কিলা ফিরাইতায়, তুমার ইখান কিবলা মুখা রইতো, আর কইতায়, "আসসালামু আলাইকুম", ওলা, ওলা, হ্যাঁ, আমরা ওলা, হ্যাঁ। সালাম ফিরাটাও আমরা জানি না, ঠিক কি না? কইন চাই না, আমার মাতে বেজার অইরা সাব অকল। গেল ই মাত। 2 নম্বর মাত অইলো, দেখউক্কা, 2 নম্বর মাত অইলো গিয়া, আপনে জো করতা, আমার দুস্ত অকল আর বুজুর্গ অকল, বেটাইন্তর সতর অইলো নাই থাকি আটু পর্যন্ত, আটু পর্যন্ত। নমাজর ভিতরেও ঢাকিয়া রাখা ফরজ, বারেও ফরজ। আর আটু থাকি পানি আখির উপর ঢাকিয়া রাখা মুস্তাহাব, বারে অইলে গুনা নাই। এখন রইসুদ্দিনে টাইট প্যান্ট বানাইছইন, বুঝছইন নি? আর আপনার পাতলা শার্ট, আর গিয়া হামাইছইন আপনার, হ্যাঁ, বড় মসজিদো নমাজো, আর আপনার, হ্যাঁ, জিওর কলে, হিয়ালর কলে দম ফালাইতরা, বুঝছইন নি? আর দমর লগে শার্ট উপরে দিয়া আর প্যান্ট তলে দিলাম, ইয়া খালা এক টুকরা বারয়, বক বক। হ্যাঁ? হ্যাঁ। বারয়, বারয় না নি, কও চাইন, হ্যাঁ? কইতরা সুবহানাল্লাহর পরিমাণ, সুবহানাল্লাহর পরিমাণ যুদি টুকরা বার করা থাকে, তে নমাজ শেষ। নমাজ শেষ। হ্যাঁ? অইন্য মজহবো ইমাম শাফিঈ, ইমাম মুহাম্মদ, ইমাম আহমদ বিন হাম্বল। আমরার ইমামে কইন, তিনবার সুবহানাল্লাহ কইতে যত সময় লাগে, অত সময় পর্যন্ত যুদি রে ভাই আপনার লাড়ির কালা টুকরা বার করা থাকে, নমাজ যাইবো গিয়া। ইলা বারয় নি না, না কইন না আপনারা? ইলা বারয় না নি? হ্যাঁ, ওলা খালি হামার আর বারর, দেখবা, কেউরর 1 জৈট, কেউরর 1.5 জৈট, কেউরর 1.25 জৈট। যত বড় মানুষ অইবো, তত জৈট বাড়িবো, হ্যাঁ? এখন ফর ছুটিলে নমাজ অইবো নি, বাবা? ফর ছুটিলে নমাজ অইবো নি? এর লাগি তো কুন্তা অর না, কুন্তা অর না। এর লাগিয়া বেটাইন্তে পানি আইখ গুরিয়া কাপড় ফিন্দা হারাম। বেটাইন্তে পানি আইখ গুরিয়া কাপড় ফিন্দা হারাম। বেটিন্তে পানি আইখ বার করা হারাম। বেটিন্তে পানি আইখ বার করা হারাম, আর বেটাইন্তে গুরা হারাম। নবীজিয়ে ফরমাইন, বুখারী শরীফর হাদিস, আল্লার রসুল সাল্লাল্লাহু আলাইহি সাল্লামে ফরমাইন, যাইন পানি আইখ গুরিয়া লুঙ্গি ফিন্দিবায়, যাইন পানি আইখ গুরিয়া প্যান্ট ফিন্দিবায়, এন দোয়া কবুল অইতো নায়। কিয়ামতর দিন আল্লায় রাগ করি মুলাকাত করবা, কিয়ামতর দিন আল্লায় মায়ার নজরে চাইতা নায়। শবে বরাত, শবে কদর, দুই ঈদর রাইতো তুমার দোয়া কবুল অইতো নায়। হে খালি কর আমি নবীর দেওয়ানা, নায় নি? আর নবীজির হাদিস মানের না, তে ইলা কিলা অইলো? বুখারী শরীফর হাদিস, প্রায় 22টা হাদিস আছে, যাইন পানি আইখ গুরিয়া কাপড় ফিন্দিবায়, এন দোয়া কবুল অইতো নায়। তো আর কও মুসলমানে মানলাম, কও মুসলমানে মানলাম রে বাবাই। হে, ইটা তো বুখারী শরীফর হাদিস, নবীর হাদিস। আল্লার নবীয়ে কইতরা। এর লাগি ইনো আমরা যা মানুষ আছি, গড়ে 30-40 জন আমরা আত তুলা মারি আর কই, আইজ থাকি আর পানি আইখ গুরিয়া লুঙ্গি প্যান্ট ফিন্দিতাম না, দেই আত তুলা মারো, আত তুলা মারো সারায়, আত তুলা মারো। খালি আউরি ওয়াজ করিয়া লাভ নাই, হ্যাঁ, আর আউরি চিল্লাইয়াও লাভ নাই, হুদা হেরান অইয়া লাভ নাই। ওয়াজর উপরে যুদি আমরা হকলে মিলিয়া আমল করি না, আমল করি না যুদি, তে কাম অইবো নি? আমি কইলাম, বিয়াত মাল লইও না, বিয়াত মাল লইও না, আর বাদে ফুয়ার বিয়াত আনলাম দুই গাড়ি মাল, আমার ওয়াজে কাম অইবো নি? হ্যাঁ, ওয়াজে কাম অইবো নি? হ্যাঁ, আমার দুস্ত অকল আর বুজুর্গ অকল, আমার ভাইয়াইন অকল, হ্যাঁ, এর লাগি আমি অখান কইতাম চাইয়ার, মনা অকল, ওই, লড়িও না, ও ভাই হুনো, পানি আইখ গুরিয়া প্যান্ট ফিন্দিও না, দেই আত তুলা মারো তুমরা, আত তুলা মারো, আত তুলা মারো, আত তুলা মারো। ইটা বউত বড় গুনা, বউত বড় গুনা। নবীজিয়ে নিষেধ দিছইন ইটা। এর লাগিয়া আমরা কিতা করতাম? আল্লার নবীয়ে যেখান কইছইন অখান মানতাম, আর নবীয়ে যেখান না করছইন অখান থাকি আমরা বাঁচিয়া থাকতাম। আর যুদি খালি কই, "আমি নবীর দেওয়ানা, আমি নবীর দেওয়ানা", কইলে কাম অইবো নি? কাম অইতো নায়। তে হুনইন, একটা কথা আমি কই, কইতাম নি? আগর জমানাত গাড়ি গুড়ি আছলো না, বুঝছইন নি? গাড়ি গুড়ি আসলো না তো, হ্যাঁ, ওয়াজ ওয়াজ করিয়া, এখনো তো আমি গুদামঘাট ওয়াজো যাইতাম মনো করইন, আমার গাড়ি যদি, হ্যাঁ, আমি পাইও না, তাইলে অন্য টুকটুকি আছে বিলে, চলো বাসে নিয়া দিয়াও। হ্যাঁ, আগর জমানা মানুষ সড়কো উবাইতা গিয়া না খালা বাস আইতো, 2 ঘন্টা লাগতো, এখন বাড়িত আইয়া টুকটুকি হামাই যায়, কয়, "বাবা, যাইতায় নি?" হ্যাঁ? গাড়ির অভাব নাই। মৌলভী সাব খানো ওয়াজো গেছলা, আইয়া পথো উবাইছইন, উবাইয়া তো আর গাড়ি এলা পাওয়া যার না। আখতা দেখলা রিস্কাআলা এগুয়া, বিড়ি খাইয়া খাইয়া। যেমনে দেখছে রিস্কাআলায় মৌলভী আর বিড়ি ফালাইছে, আর ফালাইয়া কইছে, "হুজুর যাইতা গি নি?" বিলে, "অয় রে বাবা, যাইতাম গিয়া, আমি তো গাড়ি পাইয়ার না।" বিলে, "তে আর উঠি যাউক্কা গিয়া।" অউ রিস্কাআলায় কইলো, বিলে, "অউ প্রত্যেকদিন যাইতে গানও গাই, বিড়িও খাই, আইজ যুদি গান গাই আর বিড়ি খাই, তে তো মোল্লার সভা বরবাদ অইযিতো। তে যা ফালা গানরও কাম নাই আর বিড়িও খাইবার কাম নাই, গজল এগু কইলাই।" অউ হে কর, আমি নবীর দেওয়ানা, আমি নবীর দেওয়ানা, কোন দিন যাইতাম আমি মদিনা। ইখান কইতে সময় মোল্লা, হ্যাঁ, আপনার লাল কদুর কলে ফুটিছে। অত বড় অইছে বুলিয়া। কর দে আইজ কিগু রিস্কাত উঠিছি, যা ফালা তাজ্জুব এক চিজ, হ্যাঁ। থুড়া কতখান গিয়া, রিস্কা অখান সড়কর পশ্চিমর কান্দাত থইয়া রাখতে অউ পশ্চিমেদি দৌড় দিছে। বুঝছো নি? মোল্লা বেটা তাবা খালি গিয়া, কয় রে, ইগে ইবা দৌড়ায় কি? পশ্চিমেদি দৌড়াইয়া গিয়া রাখতাও আপনার চেইন খুলিয়া স্টেনগান পশ্চিম মুখা থইছে। আর কয়লার ইঞ্জিলে যেলা পানি দে, অলা উপরেদি ধুমা আর তলেদি জল পড়ের। আর মোল্লায় কর, "ও ইতা কিতা করলো রে ইগে রে? ইতা করলো ইতা কিতা রে?" আইতে সময় কিওর দইত আর কিওর কিতা গোসা মারিয়া আর চেইন মারিয়া আই গেছে, আস্তাটা নাফাক। হ্যাঁ, আস্তা মানু নাফাক রে বাবাই। অউ রিস্কাত আইয়া ফিরিয়া দাবাদাবি করের, ফিরিয়া গজল কইতো আরি। অউ মোল্লায় কইলো, "তুন আর কইস না, এখন আমি কই। হ্যাঁ, তুন সারা সভা বরবাদ করি দিছস।" অউ মোল্লায় কর, "তুমি নবীর দেওয়ানা, তুমি নবীর দেওয়ানা, বাফড়া তুমি মুতিয়া পানি লও না।" অউ হাল আমরার মুসলমানর অইছে, ঠিক কি না কইছে? হ্যাঁ? আর নাইলে অত বালা দিন, যুদি আমরার নবীর লগে হাছা লগর মায়া অইতো, তে আইজ সেলিম ভাইয়ে পর্দা খুলিয়া দিতা আছলো আর মানু বইতা। সারা মানু ঘুমাই গেছইন নি? হ্যাঁ? জোয়ান ফুয়াইন যেগুন আছইন, 1টা 2টা পর্যন্ত আপনার ফেসবুকো ব্যস্ত থাকইন, ঠিক কি না কইন চাইন? আর লেংটা ফুড়িন দেখতরা, হ্যাঁ? আর ফুয়াইন দেখতরা, আর অযথা সময় নষ্ট করতরা, আর ফজরর নমাজর সময় খালি খা খা করের আপনার টলার কলে। হ্যাঁ? কিওর নমাজ পড়িতো আর কিওর কিতা? ঠিক কি না কইন চাইন আপনারা? আমার দুস্ত অকল আর বুজুর্গ অকল, অউ হাল আমরার সমাজো রইছে। এরলাগি অউ রিস্কাআলার কলর মায়া আমরার রইগেছে না, হ্যাঁ? রিস্কাআলার কলর মায়া অইগেছে। আমার দুস্ত অকল আর বুজুর্গ অকল, আমার ভাইয়াইন অকল, আপনারা উত্তর আইল্লাকান্দিত যাউক্কা, দক্ষিণ আইল্লাকান্দিত যাউক্কা, জাগায় জাগায় গেলে দেখবা ওয়াজ অইলে রে ভাই, রাইত অউ সাহেব মারা ভৈরবী, আপনার রাজার তল, হাজারে হাজার মানুষ অইন ওয়াজো। হাজারে হাজার মানুষ অয়। আমার দুস্ত অকল আর বুজুর্গ অকল, এতে বুঝা যার, প্রমাণ পাওয়া যার, আমরার থাকি দিনদারি হরি গেছে, আমরা মসজিদ ছাড়ি দিছি, আমরার লগে দিনর মায়া কমি গেছে গিয়া। আইজ যুদি দিনর মায়া আর দিনর মহব্বত আমরার মধ্যে রইতো, তা অইলে আমরা সব মানু আপনার জাফিয়া পড়লাম অনে। সব মানু আমরা জাফিয়া পড়লাম অনে। এরলাগি আমি মাসলা কওয়াত আছলাম যে অউ আমরা, আমি যেলা নমাজ পড়বার কথা কইছি, অলা নমাজ পড়িতাম, তে আত তুলা মারো, হকলে আত তুলা মারো। আর একটা মাসলা দেখো, চাইর রাকাতি নমাজ আপনে পড়িতরা, চাইর রাকাতি নমাজ। এখন আত্তাহিয়াতু পড়াত বইছইন, আত্তাহিয়াতু পড়িয়া আপনে উঠিতা আখতা সল্লিআলা পড়িলিছে, মাতটা খেয়াল করবা। এখন আপনে করতা কিতা? ইলা অয় না নি হুজুর? সল্লিআলা পড়িলিছে, এখন কিতা করতায়? অউ এক বেটা ইমাম আবু হানিফারে জিকানিত গেছলো। ইমামে আবু হানিফা যাইন, আপনার 40 বছর এশার হুজুরি ফজরর নমাজ পড়িছইন, কও সুবহানাল্লাহ। ইতা যেইতো ইমাম নায়, উজু করতে দেখছইন নখর গুড়িবায় সগিরা গুনা বারইয়া যার। কউক্কা সুবহানাল্লাহ। অউ ইমাম আবু হানিফার গেছে বেটা গেছে ফতুয়া জিকানিত, বিলে, "হুজুর, এক মানষে যুদি আপনার চাইর রাকাতি নমাজো আপনার 2 নম্বর রাকাতো আত্তাহিয়াতু পড়িয়া যুদি আপনার সল্লিআলা বারিকালা পড়িলায় কিতা করতু?" ইমামে আবু হানিফা রহমতুল্লাহ আলাইহি কইলা, "ও বেটা, এক মানষে যুদি আত্তাহিয়াতু পড়িয়া আর আল্লাহুম্মা সল্লি আলা কইয়ালে ইয়াদ অই যায়, উঠি যায়, সজদা লাগতো নায়। আর যুদি আল্লাহুম্মা সল্লি আলা মুহাম্মদ কইলায়, তা অইলে আখেরো সজদা লাগবো, পুরা সল্লি আলা পড়লে সজদা লাগবো।" অউ বেটা গেছে গিয়া মাসলা হুনিয়া। আল্লার রসুল সাল্লাল্লাহু আলাইহি সাল্লাম আয় ইমাম আবু হানিফা রহমতুল্লাহ আলাইহিরে খাবর মাধ্যমে জিকাইলা, "ও ইমাম আবু হানিফা, তুমি ই মাসলা কিতার লাগি কইলায়?" আল্লার রসুলে কইলা, "ও আল্লার হাবিব, আমি কইছি অতার লাগিয়া, আল্লাহুম্মা সাল্লি আলা কইয়া যুদি উঠি যায়, সজদা লাগতো নায়। তার কারণ অইলো এইটা, যে আপনার নাম পুরা অইছে না, জুমলা পুরা অইছে না। আর যখন আল্লাহুম্মা সাল্লি আলা মুহাম্মদ কইলিবো, তখন আপনার নাম পুরা অইগেলো, জুমলা পুরা অইযিবো। এরলাগি আমি কইছি সইজদায় সহ লাগবো ভাই।" আল্লার রসুল সাল্লাল্লাহু আলাইহি সাল্লাম আয় মুচকি হাসি দিয়া কইলা ইমাম আবু হানিফারে, "ঠিক আছে।" কউক্কা সুবহানাল্লাহ। আইজ আমরার ইলা অয়নি না, না কইন চাই? এখন দেখইন, চাইর রাকাতি নমাজো আপনে আখেরি কায়দা করছইন না, আখতা উঠি গেছইন। চাইর রাকাতি নমাজো আপনে আখেরি কায়দা করছইন না, আখতা উঠি গেছইন গিয়া। এখন 5 নম্বর রাকাতো সজদা করলে নমাজ অইবো নি কইন চাই? কউক্কা অইতো নায়, কউক্কা অইতো নায়। কিতার লাগিয়া? বিলে চাইর রাকাতি নমাজো আপনার 4 নম্বর রাকাতো যুদি কায়দায় আখেরাত থুড়া বইয়া উঠি যায়, থুড়া বইয়া যুদি উঠে, তা অইলে আপনার 5 নম্বর রাকাতো যুদি ইয়াদ অই যায়, তা অইলে সজদা করিয়া সালাম ফিরাইলে নমাজ অইযিবো। আর যুদি আপনার আখেরি কায়দাত থুড়া বইয়া 5 নম্বর রাকাতো উঠি যায়, উঠি যায় যুদি, আর যুদি হে ফাউরিলায়, তে বাদে আরো দুই রাকাত পড়িলাউক, চাইর রাকাত আপনার ফরজ আদায় অইলো, আর দুই রাকাত আপনার নফল অইগেলো। বুঝছইন নি মাত কিতা কইছি? আর যুদি 4 নম্বর রাকাতো আপনার থুড়া বইয়া উঠে না, তা অইলে নমাজ অইতো নায়, কায়দায় আখেরা করা ফরজ। বুঝছইন নি কিতা কইছি? কিন্তু মাগরিব আর এশা আর জোহরো যুদি অয়, আর ইলা যুদি উঠি যায়, তা অইলে রুকুর আগে ইয়াদ অইলে বই রইতো। কিন্তু ফজর আর মাগরিব, ফজর আর আসর ইলা অইতো নায়। ফজর আর আসরো যুদি ইলা উঠি যায়, তা অইলে কিতাবর মধ্যে লেখছইন, ফেকার কিতাবো, সইজদার আগ পর্যন্ত যুদি তার ইয়াদ অয় যে হে আপনার বই রইতো, বই রইতো, হে বই রইতো। আর যুদি আপনার ইয়াদ অয় না, সইজদার আগ পর্যন্ত তে আরো দুই রাকাত পড়িলাউক, কারণ আসরর বাদে তো কুনু নফল নাই, ফজরর বাদে কুনু নফল নাই, ফজরর বাদে কুনু নফল নাই। হে কিতা করউক, আপনার হিগুন বেকার যাইবো গিয়া, আর অগুন তার আপনার কামো লাগবো। মাসলা বুঝো আর নি আপনারা? মাসলা বুঝাইছইন নি কিতা কইছি? এরলাগি দেখবা, আসরর ফরজর বাদে আর কুনু নমাজ নাই, আসরর ফরজর বাদে কুনু নমাজ নাই রে ভাই, নফল নমাজ নাই। কিন্তু কিতাবর মধ্যে লেখছইন, এক মানুষ যুদি চাকরিত থাকে আপনার, বাইরা থাকে, তার জীবনর কুনু আসর কজা থাকে, তার জীবনর কুনু আসর কজা থাকে, তা অইলে আসরর ফজরর, মানে ফরজর বাদে পড়িতো পারবো। তার জীবনর কুনু ফজর, মানে আসর কজা থাকে। অলা কইতরা ফজরর ফরজর বাদে কুনু নমাজ নাই, ফজরর অক্ত লাগার বাদে আর কুনু নমাজ নাই, ফজরর অক্ত লাগার বাদে আর কুনু নফল নমাজ নাই। কিন্তু এক মানষর যুদি জীবনর ফজর কজা থাকে আগর, তা অইলে হে পড়িতো পারবো। আর ফজরর সুন্নতরে আউয়াল অক্ত পড়া, আল্লার রসুলে পড়িছইন, আউয়াল অক্ত পড়িছইন। কিতাদি পড়িতা সুন্নত? নবীজিয়ে বেশিরভাগ ফজরর সুন্নত ঘরো পড়িছইন, বেশিরভাগ মসজিদো পড়িছইন। ফজরর সুন্নত পড়িতা আল্লার রসুলে কুলিয়া আর কুলহু আল্লাহ দি বেশিরভাগ। নবীজিয়ে কুলিয়া আর কুলহু আল্লাহ দি ফজরর সুন্নত পড়িছইন। আল্লার রসুলে কইতরা, ফজরর দুই রাকাত সুন্নতরে যুদি এক পাল্লাত তুলা অয়, আর আস্তা বিশ্ব জগতরে যুদি এক পাল্লাত তুলা অয়, আল্লার রসুলে কইছইন, ফজরর সুন্নতর পাল্লা ভারি অইযিবো। কউক্কা সুবহানাল্লাহ। থুড়া জিকির মারো, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আমার ভাইয়াইন অকল, আমার দুস্ত অকল, আর বুজুর্গ অকল, আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আগরও গুনা নাই, পররও গুনা নাই, মাসুম বেগুনা নবী। আম্মাজান হযরতে আয়েশায় কইতরা, আল্লার রসুল যেবলা ঘরো আইতা, হুজরাত আইতা, আমরার লগে মাত কথা করতা, আলোচনা করতা, খুশি বাসি করতা। যেবলা নমাজর অক্ত অইতো, সময় অই যাইতো, আল্লার রসুলর রং বদলি যাইতো, অলা হালত অইতো যে নবীজি আমরারে কুনুদিন দেখছইন না, অলা অবস্থা অইতো। আই আমরা নমাজ আওয়ার বাদে গুদামঘাট যাই, বাউরঘাট যাই, বাস স্ট্যান্ড যাই, কাছারিত যাই, নমাজর আজানর কইয়া ঠাকুর চলো চা খাইয়াই, অলা কইনি না? না, আমার দুস্ত অকল আর বুজুর্গ অকল, নবী মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর কত মহব্বত আছলো আমার ভাইয়াইন অকল, আমার দুস্ত অকল আর বুজুর্গ অকল, আমরার লগে। আইজ আমরার মহব্বত খালি মুখো, অন্তরো কুন্তা নাই, খালি লড়াচড়া করিও না, খালি লড়াচড়া করিও না, আমার দুস্ত অকল আর বুজুর্গ অকল। না, আমার মাতে আপনারা বেজার অইতরা। আলাউদ্দিন আলী আহমদ সাবেরী রহমতুল্লাহ আলাইহি ছোট থাকতে সময় তান বাবা মারা গেছইন, তান মায়ে নিয়া দিয়া আইলা শেখ ফরিদর বাড়িত। আর দিয়া ভাইরে কইলা, "আমার ফুয়াগুতারে চাইও রে বা, আমার তো স্বামী নাই, ইগুরে কে আপনার লালন পালন করতো, আপনে দেখভাল করবা।" অউ আলাউদ্দিন আলী আহমদ সাবেরী রহমতুল্লাহ আলাইহি আপনার মামার বাড়িত থাকইন, শেখ ফরিদর বাড়িত 20 বছর রইছইন। ক বছর কইন চাই? 20 বছর রইছে। 20 বছর পুরার বাদে একদিন মা গেছইন, গিয়া দেখলা ফুয়ার মুখো খালি হাড্ডি, শরীলো মাংস নাই, আস্তা ফুয়া শুকাই গেছে। আলাউদ্দিন আলী আহমদ সাবেরী রহমতুল্লাহ আলাইহির মায় আলাউদ্দিনরে আঞ্জা করি ধরইন আর ধরিয়া কইন, "বাবা, তুমি খানি খাইছো না নি? আইজ আমার তুমার আব্বাজান দুনিয়ার জমিনো না থাকায় আমার ভাইর ঘরো দিলাম। আইজ আমার ভাইয়ে তুমারে খানি দিছে না নি? আমার ভাইয়ে খানি খাবাইছে না নি?" আলাউদ্দিন আলী আহমদ সাবেরী রহমতুল্লাহ আলাইহি আঞ্জা করি মারে ধরইন আর কইন, "আম্মা জান, আমার মামায় আমারে খানি খাইবার কথা কইছইন না, আমারে কইছইন মুরিদ অকল আইয়া হারলে আমি মেহমানখানা খুলিয়া দিতাম, আর মুরিদ অকলর মেহমানদারি করতাম, আমারে খাইবার কথা কইছইন না।" বিলে, "তুমি 20 বছর কিলা কাটাইলায়?" বিলে, "আম্মা জান, যেবলা আমার পেটর মধ্যে ক্ষুধা লাগতো, আমি উজু করিয়া দুই রাকাত নমাজ পড়িয়া নমাজর মুসল্লাত বইয়া কইতাম, আপনারা কউক্কা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম।" আলাউদ্দিন আলী আহমদ সাবেরী রহমতুল্লাহ আলাইহি তাইন তান মাইরে কইলা, "আম্মা জান, যেবলা আমার পেটো ক্ষুধা মারতো, আমি আল্লাহর জিকির করতাম, আমার পেটর ক্ষুধা মরিয়া যাইতো।" কউক্কা সুবহানাল্লাহ। আমরা জিকির মারলে আরো পেটর উদাইবো। হ্যাঁ? খালি হিংসা। ই আপনারা ইনর কথা কইয়া না। আস্তা দুনিয়া হিংসায় ভরি গেছে। মেসাবর গেছেও হিংসা, চাউল কারবারির গেছেও হিংসা, সবজি কারবারির গেছেও হিংসা, অটোআলার গেছেও, টুকটুকিআলার গেছেও, পেট্রোলআলার গেছেও, ডিজেলআলার গেছেও, সারা দুনিয়া খালি হিংসা। হ্যাঁ, এরলাগি মিশকাত শরীফো নবীজিয়ে কইছইন, রাই বরাবর যুদি হিংসা থাকে, নমাজ কবুল অইতো নায়। রাই বরাবর যুদি হিংসা থাকে রে ভাই, নমাজ কবুল অইতো নায়, দোয়া কবুল অইতো নায়, এবাদত সব বেকার যাইবো। এরলাগি আমার দুস্ত অকল আর বুজুর্গ অকল, আমার ভাইয়াইন অকল, আমরা ই দুনিয়া থাকি যাইতে অইলে দৌলতে ইমান লইয়া কবরো যাওয়া লাগবো। ফুয়ায় কাম দিতো নায়, বউয়ে কাম দিতো নায়, ভাইয়ে কাম দিতো নায়, বাপে কাম দিতো নায়, কিচ্ছু কাম আইতো নায়। একমাত্র যুদি দৌলতে ইমান লইয়া দুনিয়া থাকি কবরো যাইতাম পারি, ওটায় আমরারে কাম দিবো, আর কুন্তায় কাম দিতো নায়। এরলাগি আগর জমানার বেটাইন্তে দোয়া করছইন, দোয়া কবুল অইছে। হযরত মাওলানা জুলফিকার আহমদ নকশবন্দি রহমতুল্লাহ আলাইহি তাইন খুতবাতে জুলফিকার কিতাবর মধ্যে লেখছইন, একবার 70,000 অমুসলমান ইসাই আপনার ফিলিস্তিনো আপনার বাইতুল মুকাদ্দাসরে ভাঙ্গিবার লাগি আইতরা। আপনার বাইতুল মুকাদ্দাসর ইমাম, বাইতুল মুকাদ্দাসর ইমামে রাইত মসজিদো হামাইন, হামাইয়া আল্লাহর গেছে কান্দইন আর কইন, "আল্লাহ, আমার গেছে আতিয়ার পত্র নাই, আমরা মানু কম মানু, আল্লাহ কুনু ব্যবস্থা নাই, তুমার ঘর বাইতুল মুকাদ্দাস বাঁচাইলে তুমি বাঁচাইতায়, আল্লাহ উপায় নাই।" অখান কইয়া বাইতুল মুকাদ্দাসর ইমাম তাইন আল্লাহর গেছে দোয়া করছইন, ফজরর নমাজ পড়িয়া। আল্লাহর বন্দা রাস্তা বায় আটিয়া যাইতরা, আরক আল্লাহর অলি হবায় থাকি আইছইন, আইয়া বাইতুল মুকাদ্দাসর ইমামরে সালাম করিয়া মুলাকাত করছইন, করিয়া আপনার বাইতুল মুকাদ্দাসর ইমামে কইতরা, ভাই, কান্দি কান্দি কইতরা, "ও ভাই, 70,000 অমুসলমান আইতরা বাইতুল মুকাদ্দাস ভাঙ্গিবার লাগিয়া, আমি দোয়া করছি, তুমিও দোয়া করিও, আমরা মুসলমান সংখ্যালঘু মানুষ, আমরার আতিয়ার পত্র কুন্তা নাই, তুমি দোয়া করিও।" লগে লগে হো আল্লাহর অলিয়ে কইলা, "ও বাইতুল মুকাদ্দাসর ইমাম, ভাইরে দোয়া করা লাগতো নায়, দোয়া করা লাগতো নায়।" বিলে, "কিতার লাগিয়া?" বিলে, "রাইত তুমি চকুর পানি ফালাইছলায় মসজিদো, ফিরিস্তায় নিয়া দরিয়াত ফালাইয়া, দরিয়ার পানি বাড়িয়া 70,000 অমুসলমান ডুবিয়া মরছইন।" কও সুবহানাল্লাহ। আমার দুস্ত অকল আর বুজুর্গ অকল, আমার ভাইয়াইন অকল, আমরা দোয়া করলে আরো সমস্যা বাড়ে, হ্যাঁ? আমরা দোয়া করলে আরো সমস্যা বাড়ে। এরলাগি আমি অখান কইতাম চাইয়ার, আবো আমরা মুসলমান ঠিক অই, আর নাইলে ভাই যে অবস্থা, ইতা সারা তো আর কওয়া সম্ভব নায়। বর্তমানে আমরার উপরে চলের আরি, আর আরো থুড়া বাদে কিতা অইবো, ইতা আল্লাহ ছাড়া কেউ কইতো পারতো নায়। এরলাগি আমরা মুসলমান ঠিক অই যাই, আমরার ভিতরে থাকি হাসদ, হিংসা, ঘমন্ড, তকব্বুরি, রিয়া অতা হরাইলাই, একে অইন্যর লগে মায়া, মহব্বত, প্রেম পয়দা করিলাই, তা অইলে আমরা কামিয়াব অইবো, নাইলে বাঁচার কুনু লাইন নাই। এখানে সব মানুষ হিংসাত আমরা, যে খালি আম মানুষ ইলা নায়, এখানে সব মানুষ হিংসাত, ঠিক কি না কইন চাইন? হ্যাঁ, ইগে ঘর বানাইলিলো কিলা, হ্যাঁ, হিগে জমিন লইলিলো কিলা, হিগে গাড়ি লইলিলো কিলা, বিলে ই বেটারে এক মানষে টেকা দিলাইছে, হ্যাঁ, আন্দারিত দিছে, রাইত ফোন করি নিয়া দিছে, দিয়া কইছে, "তুমি 1 লাখ টেকা নেও, হ্যাঁ, তুমি অউ কাম করিও।" বাদর দিন লই লইলো ই মুল্লা বেটায়, আর নাইলে আপনার খেত কামলা বেটায় টুকটুকি এখান। এখন আমি গিয়া জাঙ্গালো বইয়া কইতাম নি গিয়া হারি দিল। হ্যাঁ, এরলাগি বেলা তাহকিকে কুনু মাত মাতা না। নবীজিয়ে ফরমাইন, এক দেহাতি বেটায় গিয়া আল্লার রসুলরে কইছলো, "ইয়া হাবিবাল্লাহ, জন্নতো যাইবার কাম কিতা কিতা?" আল্লার নবীয়ে পাঁচটা কথা কইছইন, আমি একটা কথা কইয়ার। আল্লার রসুলে কইছইন, এই দেহাতি বেটারে, এই গাউয়া বেটারে আল্লার হাবিবে কইছইন, আয়, পাঁচ কাম যে করবো, তার লাগি জন্নতর দরজা খুলিয়া থইবো। হে, 5 নম্বর কথা অইলো, আল্লার রসুলে কইতরা, "ভাইরে, তুমার গেছে কুনু বালা কর্ম থাকে না, বালা মাত থাকে না, তুমি চুপ থাকো, তা অইলে সদকার সওয়াব পাইবায়।" কও সুবহানাল্লাহ। আর খালি লিখালিখি, সদরা লাগানি, অগুরে দি হগুরে, অগুরে দি হগুরে, আর খালি বাইন আর কিলা কিতা করা, হে, আর রাইত উঠিয়া ইন, ইন, in. হে? কুছ হবে না, কুছ হবে না। এরলাগি ملعون من ضر مؤمنا أو مكر به, মিশকাত শরীফো রাসূলুল্লায় ফরমাইন, যে মানষরে জমিনো খেতিত ফালাইবো, যে মানষরে হেরাস করতো চাইবো, যে মানষরে জমিনো পরেশানির সম্মুখীন করবো, হে কিয়ামতর দিন শয়তানর দলভুক্ত অইবো। কউক্কা নাউজুবিল্লাহ। এরলাগি আমার দুস্ত অকল আর বুজুর্গ অকল, আমরা ইতা ফলো করতাম, আমরা নমাজ পড়িতাম, আর আমরা পর্দা করা ফরজ বেটিন্তে, বুঝছইন নি কিতা কইছি? ইতা বাক্কা লম্বা লম্বা মাত আছে আরি, ইতা সারা মাত শেষ অইতো নায়, বাট্টি করি কইয়ার। পর্দা করা ফরজ, রোজা রাখা ফরজ, যাকাত দেওয়া ফরজ, হজ করা ফরজ, হালাল গেজা খাওয়া ফরজ। মাত বুঝা অইছে নি কিতা কইছি? আইজ মুসলমানর আওরত অকল উলঙ্গ অইয়া ঘুরিতরা, ইতা যুদি মাতো তে একটায় কইবা বাদে, মুল্লাইগে খালি বাদ মাতে। হে? মুল্লাইগে বাদ মাতে, তার বউয়ে উলঙ্গ অইয়া ঘুরের, ফুড়িয়ে উলঙ্গ অইয়া ঘুরের। আর নবীজিয়ে কইছইন, জমিনো যেবলা বেপর্দেগি বেশি অইবো, সুদ বেশি অইবো, জিনা বেশি অইবো, নাফরমানি বেশি অইবো, আল্লায় জালিম বাদশা মুসল্লত করিয়া দিবা। এরলাগি পর্দার তো প্রায় 60টা আয়াত আছে কোরআন শরীফো, পর্দার ব্যাপারে খালি মুকাম্মল। ইতা তো আলিম অকলে আর বানাইয়া কুন্তা কইতরা না। এরলাগিয়া হযরত মাওলানা হাফিজ শামসুদ্দিন জহবী রহমতুল্লাহ আলাইহি যাইন এক কিতাব লেখছইন, আল কবাইর কিতাব, ইবনে মাজাহ শরীফর হাদিস দিয়া এক কিতাব লেখা অইছে, লম্বা কথা রে ভাই। আল্লার নবী যেবলা মেরাজো গেছইন, যাওয়ার বাদে দেখলা খালি বেটিন্তরে আল্লায় শাস্তি দিতরা, ভয়াবহ শাস্তি অর বেটিন্তর উপরে। তখন নবীজি আইছইন, আওয়ার বাদে, মেরাজ থাকি আইছইন, আইয়া খালি কান্দিতরা বইয়া। ফাতিমা রাদিয়াল্লাহু তাআলা আনহা আর হযরতে আলী নবীজির খেদমতো গেছইন, গিয়া দেখলা নবীজি খালি কান্দিতরা। আলী রাদিয়াল্লাহু তাআলা আনহু কইলা, "ইয়া রাসূলুল্লাহ, আমি আলী দুনিয়ার জমিনো জীবিত আছি, ও আল্লার হাবিব, যুদি মক্কার কুনু মানষে আপনারে কিচ্ছু কয়, আমারে কউক্কা, আমি জান দিমু। আপনে কান্দইন কিতার লাগিয়া?" নবীজি কইলা, "ও আলী, আমি যেবলা মেরাজো গেলাম, গিয়া দেখি আইলাম আমার উম্মতর বেটিন্তরে আল্লায় বড় ভয়ানক শাস্তি দিতরা। আমি নবীজির বরদাস্ত আর না, এরলাগি আমি মদিনার জমিনো বইয়া কান্দিয়ার। আমি নবী মুহাম্মদর কলিঞ্জাত খালি দাগ দাগ করের, আমি রাসূলুল্লাহ অতার লাগি কান্দিয়ার।" আলী রাদিয়াল্লাহু তাআলা আনহু কইলা, "ইয়া রাসূলুল্লাহ, কিতা কিতা আযাব অর?" নবীজি 1 নম্বরে কইলা, "আমি দেখি আইলাম বেটির মাথার চুল দিয়া দোজখর খুঁটার লগে আল্লায় বান্ধিয়া লটকাইয়া থইছইন, আর ডেগো যেলা তরকারি বকবকাইয়া উতরায়, অলা বেটিটার মাথার মধ্যে খালি উতরার। আমি রাসূলুল্লায় দেখিয়া বরদাস্ত আর না, অতার লাগি কান্দিয়ার।" বিলে 2 নম্বরে কিতা দেখি আইলা ইয়া হাবিবাল্লাহ? 2 নম্বরে নবীজি কইলা, "আমি দেখি আইলাম বেটির জিব্বা বার করিয়া দোজখর খুঁটার লগে আল্লায় বান্ধিয়া থইছইন।" কউক্কা নাউজুবিল্লাহ। আমি রাসূলুল্লায় দেখি আমার বরদাস্ত আর না, ও আলী রে, আমি কান্দিয়ার অতার লাগিয়া। বিলে 3 নম্বর কিতা দেখি আইলায়? বিলে 3 নম্বরে দেখি আইলাম, বেটির আপনার বুক পর্যন্ত অগ্নিত গাড়া, বেটির বুক পর্যন্ত অগ্নিত গাড়া, আর বেটিয়ে খালি কয়, "আমারে বাঁচাও, আমারে বাঁচাও, আমারে বাঁচাও।" আমি রাসূলুল্লাহর বরদাস্ত আর না, আমি অতার লাগি কান্দিয়ার। 4 নম্বরে কিতা দেখি আইলায়? বিলে 4 নম্বরে দেখলাম বেটির পাও আনিয়া বেটির আপনার সিনার লগে বান্ধিছইন, আর আত আনিয়া কপালর লগে বান্ধিছইন, আর এই বেটিরে খালি সাপে আর বিচ্ছুয়ে কামড়াইতরা। বিলে 5 নম্বরে কিতা দেখি আইলায়? বিলে দেখি আইলাম বেটিটার মুখটা শুয়রর মুখ বানাই দিলাইছইন, কউক্কা নাউজুবিল্লাহ। আর বাকি শরীর আল্লায় গাধার সুরত বানাইয়া দিলাইছে। বিলে 6 নম্বরে কিতা দেখি আইলায়? বিলে 6 নম্বর বেটি দেখলাম, যে বেটিটার মুখটা কুকুরর মুখ অইগেছে গিয়া, আর মুখেদি খালি আউলির আংটা হারানি অর, আর খালি পায়খানার রাস্তা বায় বারর। আমি রাসূলুল্লাহর বরদাস্ত আর না, অতার লাগি কান্দিয়ার। ফাতিমা রাদিয়াল্লাহু তাআলা আনহা দারো আছলা, ফাতিমা রাদিয়াল্লাহু তাআলা আনহা দারো গেলা, গিয়া কইলা, "ও আব্বাজান, যে বেটিরে চুল দিয়া দুজখর খুঁটার লগে আল্লায় বান্ধিয়া লটকাইয়া দিছে, ও আব্বাজান, এই বেটিয়ে দুনিয়াত থাকতে কিতা গুনা করছে?" আল্লার রসুল সাল্লাল্লাহু আলাইহি সাল্লামে কইলা, "আরে লখতে জিগর কলিজার টুকরা ফাতিমা, আমি জিব্রাইলরে জিকাইছলাম, জিব্রাইল আলাইহিস সালামে আমারে কইছইন, এই দুনিয়ার জমিনো বেটিয়ে উলাস দিছে, মাথাত কাপড় দিছে না। আর বেটি বাজারো গেছে, রিটাকশনো গেছে, আপনার মানে এসএজিত গেছে, বন্দনাত গেছে, আশাত গেছে, খাসাত লুটাত গেছে। আল্লার বন্দি আপনার কিতা করছে, আপনার মাথাত কাপড় দিছে না।" হ্যাঁ, এর লাগিয়া কোরআন শরীফর একটা আয়াত আমি ফাউরি লইছি। হ্যাঁ, কইতরাম, বেটিন্তর লাগি বারিক কাপড়, টাইট কাপড়, শর্ট কাপড় ফিন্দা নাজায়েজ। হ্যাঁ, বিলকুল নাজায়েজ। কইতরা ইলা পাতলা কাপড় যুদি মাথাত দিয়া নমাজ পড়ে, দার থাকি চুল দেখা যায়, তে নমাজ অইতো নায়। ইতা লম্বা মাত, লম্বা মাত। ফাতিমা রাদিয়াল্লাহু তাআলা আনহারে নবীজিয়ে কইলা, এই বেটিয়ে জমিনো থাকতে বানাও সিঙ্গার করিয়া সুন্দর অইয়া ফিত্তা ফাড়িয়া জমিনো টহল দিতো, কইনা শান্তিত যাইতো, আপনার মন্দি বাড়িত যাইতো, গীত গাইতো ভাই। অউ মাথাত কাপড় না দেবার কারণে তাইর চুল দিয়া দুজখর খুঁটার লগে বান্দি আল্লায় লটকাইয়া থইছইন। আর ডেগো জ্বালার তরকারি বক বকাইয়া উতরায়, অলা বেটির মাথার মধ্যে উতরার। এর লাগি অত অঞ্চলর মা বইনন্তরে কইয়ার, ইটা আপনার ইবনে মাজাহ শরীফর হাদিস, কুনু কিসা উসা কিচ্ছু নায়। নবী মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে তান মোবারক দুইও চউখ দিয়া নবীজিয়ে দেখিয়া আইছইন। এর লাগি এই অত অঞ্চলর মা বইনন্তরে আমি জানাইয়া যাইয়ার, আইজ থাকি তুমরা একটা বেটিয়ে মাথার কাপড় ফালাইও না। এক বেটিও মাথার কাপড় ফালাইও না। আমার সেলিম ভাই হামসায়ার মানু লইয়া মেহনত করি ওয়াজ করতরা, অউ তো তুমিতাইন আমল করবার লাগি, আমল করবার লাগি, আমল করো না তে, হ্যাঁ, তাইনও হুচকিবা, আমরাও হুচকিমু, আপনার মুরব্বি সারা হুচকি যাইমু। বিলে তুমরার কানো তো আওয়াজ দেওয়াইস। এক নম্বর, ইনো আরো মাত রইছে, ইটা লম্বা, সারা মাতা যাইতো নায়। ফাতিমা রাদিয়াল্লাহু তাআলা আনহা কইলা, "ইয়া রাসূলুল্লাহ, যে বেটির জিব্বা বার করিয়া দুজখর খুঁটার লগে বান্ধিয়া থইছইন, ইগে কিতা করছে দুনিয়াত?" আল্লার রাসূল সাল্লাল্লাহু আলাইহি সাল্লামে কইলা, "ও ফাতিমা, আমি জিব্রাইলরে জিকাইছলাম, এই বেটি আপনার বুড়া বেটারে, জামাইরে জমিনর উপরে ঠাই দিছে না।" হ্যাঁ? ইলা আছে নি না নাই সমস্যা? হন চাই। বউত বেটিন আছইন, জামাইরে কইবা, "সারা দুনিয়ার বুড়াইন মরিয়া ফুড়াইন, আমার বাড়ির ইগুরে মনে অয় আজরাইলে ফাউরিলিছে।" হ্যাঁ? ইলাও আছইন না নি বেমাফর বেটিন? আমার দুস্ত অকল আর বুজুর্গ অকল, আমার ভাইয়াইন অকল, ইলাও আছইন নি না না? এর লাগি ও মা বইন অকল, আল্লার রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন, এক বেটিয়ে যুদি আল্লাহ আল্লাহ করিয়া রাবিয়া বসরি বনি যাও, ফাতিমা বনি যাও, আয়েশা বনি যাও, খাদিজাতুল কুবরা বনি যাও, তুমার জামাই যুদি তুমার উপরে খুশ থাকে না, তুমি বেহেস্তো যাইতায় পারতায় নায়। এর লাগিয়া আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু ফরমাইন, মুসলিম শরীফর হাদিস, রাসূলুল্লায় কইতরা, এই দুনিয়ার জমিনো আল্লাহ বাদে, নবীজিয়ে কইতরা, আমি যুদি আর কেউররে সইজদা করবার কথা কইতাম, আমার উম্মতর বেটিন্তরে কইলাম অনে, তুমরা জামাইরে সইজদা করো। কউক্কা সুবহানাল্লাহ। এর বাদে আল্লার রসুলে দ্বিতীয় হাদিস শরীফো কইতরা, عن أم سلمة رضي الله تعالى عنها قالت قال رسول الله صلى الله عليه وسلم إلى آخر الحديث। হযরতে উম্মে সালমায় কইতরা, নবীজির বিবিয়ে কইতরা, আল্লার রসুলে কইছইন, আইজকুর বার অইলো সোমবার, একটা বেটি মারা গেছে, একটা বেটি মারা গেছে, বেটি গুনাগার দুজখি। জামাইয়ে কবরর পারো উবাইয়া কর, "আল্লাহ, এমন এগু বেটি দিছলায়, 20টা বছর আমারে রান্দিয়া খাওয়াইছে দয়াল, বড় মাইর মারলাম, বড় গাইল গাইলাইলাম, বড় দুখ কষ্ট দিলাম, আল্লাহ, আমার কলিজার টুকরা আসমারে তুমার হাওলা করি থইয়া যাইয়ার।" রাসূলুল্লায় কইছইন, উম্মে সালমায় কইতরা, এই বেটির লাগি জন্নত ওয়াজিব, দুজখ হারাম। কউক্কা সুবহানাল্লাহ। আর মাটি উটি দিয়া যুদি কয় বিলে, "ঠাকুর আইজ আল্লায় আজাদ করছইন।" বিলে, "কি রে? ধুর বেটা, ইটা কিতা মাতস?" বিলে, "মাতিস না।" হ্যাঁ, বাছাই, 1,18,000 টেকা আছলো মোর। বেটিয়ে আমারে উলাইন্তরে যেলা মানষে উষ্টাইন অলা উষ্টাইতো, আমি ডরাইয়া মাতিছি না, মোর দিবার আমার শক্তি নাই। আমি তলেদি কল্লা দিয়া বাইন মাছর কলে খালি মুড়িতাম ভাই, আমার উপায় নাই জমিনো। হ্যাঁ, ও ভাই, তুমি দোয়া করিও, আমি আল্লার গেছে কইছি, এই জালিম বেটি যেদিন আল্লায় উঠাইবা, 1000 টেকার তুষা সিন্নি অইতো, নাউজুবিল্লাহ। অইবো নি কাম? অইতো নায়। এর লাগি আমার দুস্ত অকল আর বুজুর্গ অকল, আল্লার রসুলে মেরাজর জমিনো দেখিয়া আইছইন, জিব্বা বার করিয়া বান্দিয়া থইছইন, জিব্বা বার করিয়া বান্দিয়া থইছইন। ফাতিমা রাদিয়াল্লাহু তাআলা আনহায় জিকাইলা, "আব্বাজান, কিতা করছে?" বিলে, "জামাইরে জমিনর উপরে ঠাই দিছে না।" এর লাগি আমার এই অত অঞ্চলর কুনু মা বইনন্তর জিব্রায় যুদি জামাইর লগে লড়াচড়া করে, আইজ থাকি কন্ট্রোলো লইয়া। মাত ঠিক না অঠিক, কইন চাই? 3 নম্বর অইলো, যে বেটিটা বুক পর্যন্ত গাড়া, ইগুরে কিতা লাগি গাড়িলা? ফাতিমা রাদিয়াল্লাহু তাআলা আনহায় জিকাইলা, "ও নবী, ও আব্বাজান, এই বেটিরে কিতার লাগি গেড়া অইছে?" বিলেইগে সব সময় তাই আকৃষ্ট অইয়া থাকতো, সুন্দর অইয়া থাকতো, অইন্য মানষরে তাইর প্রেমো ফালাইবার লাগিয়া, অইন্য মানষরে তাইর ভক্ত বানাইবার লাগিয়া। হ্যাঁ, ইতা এখন চলের নি না? না, দুইটা তিনটা হুরুতা থইয়া তাই ফুররুত। হে বেঙ্গলোর, দেখবা মোবাইল, হ্যাঁ? হে, আপনার দুই তিন হুরুতা থইয়া রে বাবাই, তাই ফুচ্ছুত। ইলা অন নি না না? আমার দুস্ত অকল আর বুজুর্গ অকল, আমার ভাইয়াইন অকল, হ্যাঁ, এর লাগি আমি অখন কইতাম চাইয়ার, হ্যাঁ, নিসাউন কাসিয়াতুন আরিয়াতুন আইলাতুন মুমিলাতুন, রুব্বা কাসিয়াতিন ফিদ দুনিয়া আরিয়াতিন ফিল আখিরা। ইটা বউত লম্বা মাত আছে, ইটা হাদিসো। গুলমুল মাত অইলো, যারা বেটিন্তে সুন্দর অইবা, অইন্যরে তারার উপরে, হ্যাঁ, আকৃষ্ট করার লাগিয়া, তারা নিজেও পয়লা আকৃষ্ট অইবা, হ্যাঁ, অইন্যর মনরে তারার উপরে জয়ী করাইবার লাগিয়া, এরারে সিনা পর্যন্ত অগ্নিত গাড়িয়া থোয়া অইবো ফাতিমা। আর এরা জারে জারে কান্দিবা, আর কইবা, "আমারে বাঁচাও, আমারে বাঁচাও।" হুনে কয়, "বাঁচাইবো নি কুন চাই?" অনো যুদি এগু বেটি কিবা তো বেটা অগ্নিত পড়ে তে মানষে তুলিবা না নি? তুলিবা না নি সাব অকল? মানষে তুলিবা। বিলে 4 নম্বরে কিতা দেখি আইলায়? 4 নম্বর কিতা দেখলায়? বিলে যে বেটিটার পাও দিয়া সিনার লগে বান্দা আর আত পেশানির লগে বান্দা, কারণটা কিতা? এই বেটিয়ে দুনিয়ার জমিনো কিতা গুনা করছে? বিলে এই বেটিয়ে দুনিয়ার জমিনো বারিক কাপড় পিন্দিছে, টাইট কাপড় পিন্দিছে, শর্ট কাপড় পিন্দিছে। আমারে একজনে কাইল ফোন করি কইলা গুয়াহাটিত থাকিয়া, এখন বিলে বিয়া অইযায় খানো বা টাউনে দি গিয়া, বুঝছইন নি? বিয়া শাদি এখন আর বাড়িত অয় না, আপনার টাউনাইন্তো আপনার বড় বড় জাগা বানাইয়া অনো বিলে কইনা নেইন গিয়া, বুঝছইন নি? হনো জাগাত আর নেওয়ার বাদে কি জাত মানে লং কাপড় না কিতা আর আমারে কইলা, কিতা নামটা আমি ফাউরিলাইছি, আপনার পেট বার অই যায় গিয়া। আগে নাগায় পিন্দিতা আর, বুঝছইন নি? এখন মুসলমানে পিন্দা শুরু করছইন। এখন নয়া কইনা বেটির আপনার পেট বার করা থাকে আর যেন বিয়া অয় হনো বিলে নেইন গিয়া আর হন থাকি হাজাইয়া নেওয়া অয়। বড় করি কউক্কা, নাউজুবিল্লাহ কউক্কা একবার। আমার দুস্ত অকল আর বুজুর্গ অকল, আমার ভাইয়াইন অকল, এই বেটিয়ে এই সব কর্ম করার কারণে তাইরে গাড়িয়া থোয়া অইছে অলা। বিলে 5 নম্বর বেটি যেগুয়া, 5 নম্বর বেটি যেগুয়া, হ্যাঁ, তাইর চেহারাটা, হ্যাঁ, শুকরর চেহারা আল্লায় বানাইয়া দিছইন, আর বাকি শরীর গাধার, আর এই বেটিরে সাপে আর বিছায় কামড়াইতরা, ইগে কিতা করছে? আয় ফাতিমা রাদিয়াল্লাহু তাআলা আনহা কইলা, "ইয়া হাবিবাল্লাহ, ইগে কিতা গুনা করছে?" নবীজিয়ে কইলা, এই বেটি বড় হিংসাকুর বেটি আছিল। মাতটা বুঝবা, জামাইয়ে কুনটা দিলে, হ্যাঁ, মনো করো জামাইয়ে ইদ উদ আইছে, বাতিজা বাতিজির লগে কাপড় লইয়া আইছে, নায় নি? তাই খালি ফুলিয়া আপনার কদু লাখাইন অরি, হ্যাঁ, কদু লাখাইন অরি, কারণ তাইরে যুদি জিকায় বিলে আমার বাতিজা বাতিজিরে কাপড় দিতাম নি, তে বেমাফর বেটি অইলে কইবো, "তুন ফার অই যাগি হনো।" হ্যাঁ? অলা কইবো নি না, না? হি বেটায় আর মাতো নায়, কলে কলে নিয়া বাতিজা বাতিজিরে কাপড় দিয়া আইছে রে ভাই। বেটিয়ে কিলা খবর পাইছে, বেটিয়ে কিলা খবর পাইছে। আর এক সপ্তাহ বাদে জালর লগে দরবার লাগছে, জালর ছাগলে তাইর উড়ি খাইলিছে। অউ করি উঠিয়া, "আমার জামাইয়ে তোর অগুন্তরে কাপড় দিয়া কাপড় লইস।" হ্যাঁ? একসান করিয়া দেখে, আবার একসানরে দাতলায়, কয় অখান, "তোরে অতা করছি, হতা করছি।" বিলে এই বেটির এই কর্মটা আছলো, এই হিংসা আছলো, এই হিংসার কারণে আল্লায় তাইর শুকল বানাইয়া দিছে, জানোয়ারর শুকল, কউক্কা নাউজুবিল্লাহ। এর লাগি আমি অত অঞ্চলর মা বইনন্তরে কইয়ার, তুমিতাইন হিংসা করিও না। আর 6 নম্বর বেটি যেগুয়া, তাইর মুখরে আপনার কুকুরর মুখ বানাইয়া দিছইন কিতার লাগিয়া? বিলে ইগে খালি গইবত করতো। অ বাড়ির খবর হ বাড়িত, হ বাড়ির খবর হ বাড়িত, হ বাড়ির খবর হ বাড়িত। বুবাই হুনি যা, বিলে কিতা অইছে রেশমার মা? বিলে খবর পাইছত না নি? তাজুর ফুড়ি তো কাইল রাইত 3:45টায় ফুররুত। হ্যাঁ? কিন্তু তাই খবরও জানে না বালা করি, আর অখান থাকি হুনছে, আর ইগু বুচ্চুত দিছে 1টায়, করি 3:45টায়। হ্যাঁ? অউ তো মিছা মাত মাতিরি গুনাগার অই। তোরে হিগুর ফুড়ি, রইসর ফুড়ি যেছাখানো যাউক, তোরে ইতা গফো কিগে লাগাইছে? হ্যাঁ? তুই তোর নমাজ পড়িতে, আল্লাহ আল্লাহ করতে, দোয়া করতে, কিলা কবরো গিয়া রইতে, অউ কাম নায় নি আমরার? না আর কুনটা আছে? এর লাগি আমি আমার অত অঞ্চলর মা বইনন্তরে কইয়ার, বেশ গনাইয়া মাতা যার না, সময় কম। হ্যাঁ, অউ যেতা মাত ফাতলা ফাতলা করি মাতিয়ার, অতা মাতর উপরে তুমিতাইন কিতা করো, আমল করো। আর আওলাদ অতারে দিনদার বানাও, আলিম উলামা বানাও। হ্যাঁ, এখন তো আপনার মুদরসাইন তো আমরা মাইনষে বাইচ্চাইন দেওয়া বাদ দিলাইছি, ইতায় আপনার আলিম অইয়া খাইবা কিতা? ইলা যুদি কুনু মানষর একিন বিশ্বাস অই যায়, তা অইলে ইমান যাবার আশঙ্কা আছে। কউক্কা নাউজুবিল্লাহ, বড় করি কউক্কা। আমার দুস্ত অকল আর বুজুর্গ অকল, এখন আমরা স্কুল টিস্কুলো যেভাবে মন দিছি আওলাদরে পড়াইবার লাগিয়া, হ্যাঁ, যেলা গুরুত্ব দিয়ার মাদ্রাসাত ইলা নাই। সকালে মসজিদো যায় গিয়া, সুগরা নাকো হেনস, আর লেট্রিন করিয়া দলা দি আপনার ঘরো ছুটিয়া। হ্যাঁ, আর স্কুল যাইতে এগুরে পাউডার উডার লাগাইয়া দিয়ার। দেখো আমরা কতখান করে দি গেছি রে বাবাই, যে পড়া পড়িলে আল্লাহ পাওয়া যায়, আল্লাহর রসুল পাওয়া যায়, জন্নত পাওয়া যায়। ইগুত ঘুমো, ঘুম থাকি কইয়ার তুই যা, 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 উঠিতে বেড়া লাগবো, বেটিয়াবো হুতনো। কারণ তাইন তো ইংলিশ মিডিয়ামো পড়রা ছুকরি, আপনার 7:45টায় ঘুম থাকি উঠিবো। হ্যাঁ? আইজ মসজিদাইন খালি, নমাজ নাই, মসজিদাইন খালি, নমাজ নাই। নবীজির যা সুন্নত আছে, সব সুন্নতর মাঝে গুরুত্বপূর্ণ সুন্নত অইলো রে ভাই জমাতে নমাজ পড়া। আইজ মসজিদাইন খালি। যাউক্কা, আপনারার ইনোর কথা কইয়ার না। যা মসজিদাইন আছে, ইমাম আর মুরব্বি দুই চাইরজন, আর জোয়ান যারা ভাইয়াইন, এরা খালি আসল এখান দম পালায়, হুতিয়া, হ্যাঁ? আর মোবাইলো আপনার হোয়াটসঅ্যাপ খুলের একবার, ফেসবুক খুলের আর একবার, আর একবার ফটো সুন্দর করি ডিজাইন দের, দিয়া আপনার বিস্তার করের। দেখো কিতাবো লেখছইন, এক মানষে যুদি এক আওরতর বায় সরাসরি চায়, যে গুনা অইবো, ফটোত চাইলেও সেই গুনা অইবো। ফটোত চাইলেও কিতা অইবো? সেই গুনা অইবো। এর বাদে শেষ নায়, কিতাবো লেখছইন, যারা ফটো বানাইয়া জমিনো ছাড়রায়, হোয়াটসঅ্যাপো ছাড়রায়, মানষরে আকৃষ্ট করার লাগি তুমি সুন্দর, তুমার সৌন্দর্য অখান তুমি প্রচার করতায় চাইরায়, কিতাবর মধ্যে লেখছইন, যে ফটোটা বানাইয়া তুমি ছাড়িলায়, কিয়ামতর দিন আল্লায় মৌলায় সেই ফটো তুমার গেছে হাজির করবা, হাজির করিয়া কইবা, "বাছাই তুমি জান দেও।" এখন জান দিতাম পারমু নি আমরা কেউ? কউন চাই? পারতাম নায় তো। অউ যত সময় জান দিতাম পারতাম নায়, অত সময় সদমা অইবো। যত সময় জান দিতাম পারতাম নায়, অত সময় সদমা অইবো। এরলাগি আমরা ইতা করতাম নায়। কও ইনশাআল্লাহ, আত তুলা মারো। আমার যত ভাইয়াইন্তর মোবাইল আছে, আত তুলা মারো রে বা ভাই। খুদা মোবাইলো দেখিয়া সময়টা নষ্ট করিয়া আরকটায় কানেদি কিতা হারাই দেইন ছাগলর বড়ির খলে। হ্যাঁ? হ্যাঁ? ইতা কত বিতিকিচ্ছা আছে না নি সাব অকল? এরলাগি আল্লাহ তাআলায় মাফ করউক্কা আমরা হকলরে। দেখো আপনারার লগে, হ্যাঁ, এরপরে ইনো আমার মাদ্রাসার হেড মৌলানা সাবরও বাড়ি, এর বাদে আমার ই সাব, আমার সেলিম ভাই, আরো বিভিন্ন মানুষ আছইন, আপনারার লগে এক মায়া অইগেছে, বুঝছইন নি? আর প্রত্যেক বছর আমারে সেলিম ভাইয়ে কয়, আর বুঝ পাইছি আমি, আইজকু মাততাম পারতাম নায়, অলা বুকুত বেদনা করে। এখন তো বেদনা আল্লায় হরাইলিছইন বুঝ পাইয়া। বেদনা হরি গেছে গিয়া, আমার দুস্ত অকল আর বুজুর্গ অকল, আমার ভাইয়াইন অকল, বুঝছইন নি, রওয়ানা অইয়া। ও, আমার দুস্ত অকল আর বুজুর্গ অকল, এখন দেখিয়ার আমি গুদামঘাটর ইগু করি, আর এগু তাহলেও করা যাইবো। যে বাবারি শরীলর, এরলাগি এখন এক মখতসর দোয়া করমু, আর হনো গিয়া আমি নমাজ পড়তাম, তারারে কইছি আর কি, বুঝছইন নি? আমি গিয়া আনলে হেইন লাম্বা, আমি গিয়া আপনারার হেনরে বিদায় করমু, আপনারা হেনো নমাজ পড়উক্কা লাম্বা সুরা দিয়া, বুঝছইন নি? আর হেইন আইয়া আজক আরো মৌলানা সাব রইছইন, হেনো ওয়াজ বালা আছে আমার, হ্যাঁ? হ্যাঁ, হেইন অনো আইতা। আর নাইলে বেড়া সারা লাগিয়া নানি, হনো বেড়া লাগবো, অনো লাগবো। এরলাগি বাট্টি মাত মাতিছি, আপনারা বেজার অইবা না, মাত কিতা কইছি, বুঝছইন নি সাব অকল? আর যে মাত খানাইন্তা মাতিছি, অখানাইন্তর উপরে আল্লায় আমরা হকলরে আমল করার তৌফিক দিতা হউক, আল্লাহুম্মা আমিন। আর আলিম অকলর লগে আমরা সম্পর্ক পয়দা করতাম। বর্তমান যে সময় আইছে, যা আলিম আছইন আমরার অতত অঞ্চলো, আত্রাফো, দেশো, এরার লগে বন্ধুত্ব পয়দা করতাম, করিয়া যেতা জিনিস জানা নাই, অতা আমরা তারার গেছ থাকি জানতাম। আর আমরার ভিতরে থাকি হিংসা অতা হরাইতাম। ঘর আস্তমি সমস্যা যেতা আছে, যে দ্বন্দ্ব, ভাইয়ে, বইনে, চাচায়, ভাতিজায়, ফুয়ায় মিলিয়া যেতা সমস্যা আছে, অতা সব হরাও, সব হরাও। বাত্তি নিবার বাদে আফসুস করলে কাম অইতো নায়। বাত্তি নিবার বাদে আফসুস করলে কাম অইতো নায়। আমার মুরব্বিরে আপনারা হকলে চিনইন। চিনইন নি না? না, এখন চাই। এখনো 90-র উপরে বয়স গেছে গিয়া, আবার তাহাজ্জুদর নমাজ পড়ইন। কও সুবহানাল্লাহ, কও সুবহানাল্লাহ। আমি একদিন তানে কইলাম, বিলে বারোই 7টায় আর রাইত মানুষ ঘুমাইয়ারলে আইয়া হামাই, এর বাদেও তো কিছু খালি মাতামাতি করইন কিতা মানষে, হ্যাঁ? ইতারে ধরা লাগবো। আমি একদিন কইলাম, কইলা, "না, না, না। ইতায় না মাতলে তুমার উন্নতি অইতো নায়।" কও সুবহানাল্লাহ। আর যা মাতিতরা তার দিকে আর খালি নাও আগে দিয়া আগুয়ার, হ্যাঁ? যা মাতিতরা খালি কাম আগে দিয়া আগুয়ার। এর লাগি আরক জনে মাতউক, তার মাতেদি তুমি ফলো করিও না, তার লাগি দোয়া করো। ইমামে আবু হানিফা রহমতুল্লাহ আলাইহিরে বেটায় গাইলার, ঘরর দ্বার পর্যন্ত গেছে গাইলাইয়া, তাইন গিয়ারলে উবাই গেছে। হিগে কইলো, "ইনু কিতা লাগি উবাইলায়?" বিলে, "এখন যুদি ঘরো হামাই যাই আর তোর গাইল বাকি থাকে, তে আফসুস লইয়া যাইতে, তে গাইল শেষ অই যাউক বাবারে, বাদে আমি যাইমু।" কও সুবহানাল্লাহ। আমরার ইলা কুনুগে যুদি গাইলায় আর ঘরর দ্বারো গিয়ারলে কইমু, "খানোয় লুৎফর মাসিয়ার।" হ্যাঁ? আজ গজব করি লইতাম। অলা কইমু নি না, না? আমার দুস্ত অকল আর বুজুর্গ অকল, আমার ভাইয়াইন অকল, এর লাগিয়াও ইমাম সাহেবও পাইছইন আপনারা, এর বাদে আপনারার অঞ্চলো কত আলিম অকল, কত আলিম অকল, হ্যাঁ, বড় বড় আলিম অকল আছইন, হ্যাঁ, যেটা অজানা জিনিস আছে, ওটা আমরা তারার গেছ থাকি শিখি, হাসিল করি, আর একে অন্যর লগে মায়া, মহব্বত, প্রেম ওটা পয়দা করি। ইনশাআল্লাহ, সুম্মা ইনশাআল্লাহ, আগেদি আইলে আরো মাত কথা অইবো, আর মসজিদর কিছু জরুরিয়াত আছে, ওটা আপনার পুরা অইতো, আমরা হকলে লাগি বাজিয়া আমরা ওটা করতাম। মখতসর এক দোয়া করউক্কা, اللهم آمين. اللهم أحسن عاقبتنا في الأمور كلها وأجرنا من خزي الدنيا وعذاب الآخرة. اللهم احفظنا من كل بلاء الدنيا وعذاب الآخرة. رضينا بالله ربا وبالإسلام دينا وبمحمد صلى الله عليه وسلم رسولا ونبيا. اللهم إني أسألك العفو والعافية والمعافاة الدائمة في الدين والدنيا والآخرة والفوز بالجنة والنجاة من النار، والفوز بالجنة والنجاة من النار. ও আল্লাহ, আমি এক গুনাহগার নাফরমান কমবখত নাকিস উলামায়ে কেরাম অকল লইয়া, হায় আল্লাহ, মহফিল ভরা মানুষ লইয়া আল্লাহ, দাড়ি পাকনা মুরব্বি অকল লইয়া, ছোট ছোট ভাই বইন লইয়া আল্লাহ, হায় আল্লাহ, তুমার ঘরখানো বইয়া আল্লাহ, তুমার গেছে তওবার আত পাতিছি মাওলা, আমরারে মাফ করিয়া দেও আল্লাহ। হায় আল্লাহ, আমরার গুনার কারণে আমরারে বড় বড় বেমার দিয়া চেন্নাইত নিয়া ফুতাইও না দয়াল। আমরার গুনার কারণে আমরারে ইলা বেমার দিও না, যে বেমার অইলে আমরা মানষর গেছে আত বাড়ানি পড়ি যায়। হায় আল্লাহ, আমরার গুনার কারণে আমরারে ইলা মানষর মহতাজ বানাইও না আল্লাহ। যতদিন আমরা দুনিয়াত থাকমু, তুমার মহতাজ বানাইয়া রাখিও মাওলা। হায় আল্লাহ, খাস করি ইয়া আরহামার রাহিমিন আল্লাহ, আমার সেলিম ভাইয়ে তান হামসায়ার মানুষ লইয়া, মুরব্বি অকল লইয়া, ইমাম সাব লইয়া বড় মেহনত করিয়া নবীজির মহফিলর আয়োজন করছইন আল্লাহ। হায় আল্লাহ, এরুতার খাতিরে আল্লাহ, এই হামসায়ার, হায় আল্লাহ, উত্তরর হামসায়ার, পূবর হামসায়ার সারা জিন্দা মুর্দারে মাফ করিয়া দেও। হায় আল্লাহ, গোটা নিশ্চিনপুরর মুসলমানরে মাফ করিয়া দেও। হায় আল্লাহ, এই জলসার খাতিরে আল্লাহ, এই অঞ্চলর, হায় আল্লাহ, সারা বেটাইন বেটিন জিন্দা মুর্দা নরনারী সারারে মাফ করিয়া দেও। হায় আল্লাহ, যারা এই মসজিদ বানাইয়া দুনিয়া ছাড়িয়া কবরো গেছইন গি আল্লাহ, ইতার কবররে জান্নাতর বাগ বানাইয়া দেও। হায় আল্লাহ, যারা এই মসজিদ সুন্দর অওয়ার লাগি বর্তমানে মেহনত কররা রে দয়াল, ইতার দুনিয়া এবং আখেরাতরে সুন্দর করিয়া দিলাও। হায় আল্লাহ, তুমি মৌলায় তুমার দয়ার মায়া দিয়া ফিলিস্তিনর মজলুম মুসলমানরে সাহায্য করো আল্লাহ। হায় আল্লাহ, ফিলিস্তিনর মজলুম মুসলমানরে সাহায্য করো আল্লাহ। ও মাবুদ, যদি তুমি আল্লাহ দয়ার মায়া করিলাও, হায় আল্লাহ, তুমি যদি সাহায্য করিলাও, কেউ কিছু করতে পারতো নায় দয়াল। হায় আল্লাহ, ভারতবর্ষর মুসলমানরে সাহায্য করো আল্লাহ। হায় আল্লাহ, যদিও আমরা গুনাহ করিলাইছি, নাফরমানি করিলাইছি, তুমারে তো শ্রদ্ধা করিয়ার আল্লাহ। হায় আল্লাহ, তুমারে তো মাবুদ মানিয়ার আল্লাহ, যেগুনতে তুমারে আল্লাহও মানতরা না আল্লাহ, এগুন তারা তো আমরারে বেইজ্জত আর বেহুরমত করিও না আল্লাহ। হায় আল্লাহ, 24 হিন্দুস্তানর জমিনো উমর ইবনে আব্দুল আজিজর মতো বাদশা কায়েম করিয়া দেও। হায় আল্লাহ, উমর ইবনে আব্দুল আজিজর মতো বাদশা কায়েম করিয়া দেও। হায় আল্লাহ, হিন্দুস্তানর মসজিদ, মাদ্রাসা, মাদ্রাসা, আলিম উলামা, মুসলমানর জিম্মাদার তুমি আল্লাহ বনি যাও। হায় আল্লাহ, এই অঞ্চলর মানষে যেলা দিল দিয়া আমরারে মায়া করইন আল্লাহ, ইগুনতারে তুমি দুনিয়া এবং আখেরাতো মায়াখান করিও মৌলা। হায় আল্লাহ, ইগুনতারে তুমি দুনিয়া আখেরাতো মায়া করিও আল্লাহ। আমার উকিল সাবে ভাত খাবাইয়া দোয়ার কথা কইছইন আল্লাহ। হায় আল্লাহ, ইয়া আরহামার রাহিমিন, আল্লাহ, ইয়া আকরামাল আকরামিন, আল্লাহ, খাস করি এই হামসায়ার জিন্দা মুর্দা সারারে মাফ করিয়া দেও। হায় আল্লাহ, বউত মানুষ বড় বড় রোগে আক্রান্ত রে দয়াল। আল্লাহ, ইতা মানষর হায়াত থাকলে বেমার কমাইয়া দিলাও, হায়াত যদি থাকে না, ইমানর উপরে খাতিমা বিল খায়র করো। بفضل سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين. آمين برحمتك يا أرحم الراحمين. তুমি গাড়ি ওখান গিয়ে জোর করো, গাড়ি ওখান।